পাইতাম নি? আমার যে ভালা লাগে, বাট অখন আমার ফিলিংস মানে কইয়া বুঝানির মতো নাই। লাগের যে আমি আইছি করি সিলেট জিতি গেছে। মাততাম কিতা, মাইত্তা ফাটাইলিবো আজকে। সাপোর্টার অকল তে খেলাইছইন সারা মাঠ। সিলেটবাসীর জয় মানে সারা বিশ্বর জয়। আমার যে ভালা লাগে, আর অইলো গিয়া ফার্স্ট টাইম সিলেটর খেলা দেখিয়া মানে আমি সিলেটর উপরে ক্রাশ খাইলছি খেলার উপরে। নেক্সট টাইম আবার মানে তারারে লইয়া অনেক প্রত্যাশা যে তারা ইন্টারন্যাশনাল খেলতে পারবো, প্লাস তারা অইলো গিয়া ফাইনালেও যাইতে পারবো। তারারে লইয়া, তারার লাগি অনেক শুভকামনা, প্লাস তারা অনেক ভালা খেলছে। সব থাকি বেশি ভালা লাগছে অইলো গিয়া জাকির, তাইনর খেলা। এরে, কইতাম নি, কইতাম নি। আজকে আমরা জিতি গেছি, কিলা কিলা জিতছি। বহুত কষ্ট করি আইছি বা। ওর লাগি যদি আইজ না জিততো, তাইলে একটা মারতো না নে। আমি ফার্স্টের দিকে যে সময় খেলা দেখাত আইছলাম, ওই সময় আমার এক ফিলিংস আছিল, বাট অখন আমার ফিলিংস মানে কইয়া বুঝানির মতো নাই, এত বেশি হ্যাপি অই গেছি আজকে। জাকির খুব ভালা খেলছে, আর লাস্টের দিকে আরিফুল তো একদম ফাটাই লাইছে। সবকিছু মিলে উপভোগ করছে। হ্যাঁ, সবকিছু মিলে অনেক বেশি উপভোগ করছি, অনেক বেশি এনজয় করছি। জয় সিলেট! সিলেটবাসীর জয় মানে সারা বিশ্বর জয়। এই তিন ম্যাচে হারছে, আগামী ম্যাচে মাকার ছিনতাই মাঠে হবে। সিলেটে কাপ আনিয়া ছাড়বে ইনশাআল্লাহ। সিলেট! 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 আইছি সিলেট, থাকমু সিলেট। সিলেট থাকমু শুইয়া। বাবা শাহজালালের দেশ, সিলেট ভূমি রে। বাবা শাহপরানের দেশ, সিলেট ভূমি রে। সিলেট, আমি সিলেট দিব না। লাগের যে আমি আইছি করি সিলেট জিতি গেছে। ভালা লাগের অবশ্যই, ভালা খেলছে আজকে, খুবই ভালা লাগছে। মাততাম কিতা, মাইত্তা ফাটাইলিবো আজকে। আমরা জিততে আসলে খুব খুশি। গলা ভাই আইও শেষ করি লেছে, আজকে খুব ভালা লাগছে। যেন আমরার ব্যাটসম্যান অকলতে খুব ভালা খেলছে ভাই, বুঝছো নি? প্রথম কিন্তু ভাই খুব হতাশ আছলাম, বুঝছো নি? মাঠো কিতা ঠান্ডা লাগছে নি না গরম লাগছে? না ভাই, ও দেখা যায় অবস্থা, খুললে বান্ধি দিচ্ছি কমরো। দৌড় খাইছি, লাত খাইছি, বাড়ি খাইছি, এরপর আইছি খেলা দেখাত। সিলেট জিতছে, খুশি নি? গলা লাগি গেছে চিল্লাইয়া। সিলেট জিতছে ভাই, আমরা অনেক খুশি আছি ভাই, অনেক প্রেশার আছলাম ভাই, আল্লাহর কাছে বারবার দোয়া করছি ভাই, সিলেট জিততো, বুঝছেন না নি? সিলেট জিতছে মানে আমরা জিতছি, ঠিক আছে না? আমরা অনেক আবেগে আইছি, বুঝছেন না নি? সিলেটের খেলা দেখাত। আমরা জাকের আলী অনিক আছে, তারপরে তোমার ইয়া আছে, যে তানজিদ তামিম আছে, আমরা বালাগঞ্জের ছেলে, ঠিক আছে না নি? অনেক সুন্দর খেলা হইছে। তিনটা ম্যাচ হারার পরে খুব কষ্ট পাইছি। আজকে টিকিট পাইছি না, আজকে ব্ল্যাকে 200 টাকা টিকিট, 250 টাকা টিকিট, 800 টাকা দি লইয়া আইছি। আজকে সিলেটে জিতাইতে হইব এবং আমরা বিগ উইন, সিলেট জিতছি, সিলেট। অনেক ভালা লাগের ভাই, আজকে ম্যাচ জিতানো অনেক, মানে, চারটা ম্যাচ আর তিনটা ম্যাচ হারার মধ্যে অনেক ভালা লাগতেছে। কতটুকু চিল্লাইছো গ্যালারিত? গলা গুলা ফাটি গেছে ভাই। জি হ্যাঁ। কারে দেখা চিল্লাইছো? হাই মারলাম। স্মিতা আপু তোমারে হাই মারছে না? না, না, পাবলিকরা মারছে। আমরার বেলাল আহমদ মুরাদ ভাই তো অনেক উৎসাহিত করছইন আমরারে, আর আমরার তো সাপোর্টার অকলতে খেলাইছইন সারা মাঠ, বুঝছইন না নি? আর ইবা পাইলা আমরার জাকের আলী অনিক, তাইনও ভালা খেলাইছইন, সবও ভালা খেলাইছইন। আর ভাই, আধা কথা কই ভাই, কাঁটাতারর উপরে দিয়ে আইছি ভাই, খেলা দেখবার লাগি লাস্টের ব্যাটিং দেখছি, বুঝছো নি? অনেক কষ্ট কইরা ভাই, সার্থক হয়ে গেছি, সফল আমরা।